দেখানোর চেষ্টা করেছি। আমরা ছাগলের বাজারে আছি এই মুহূর্তে। গরুর বাজার খুবই মন্দা এবং গরু বেচাকেনা খুবই কম। দাম, যারা ব্যবসায়ী আছেন তারা অনেক বেশি বলছেন এবং ক্রেতা যারা তারা কম বলছেন, এই জন্য বেচাকেনা কম। এবং এই এলাকায় কুশিয়ারার পানিতে একদম জিম্মি করে নিয়েছে। আমরা এই এলাকার অবস্থান আপনাদের কাছে তুলে দিয়েছি। বা জলালপুরের আজকে শেষ বাজার হলেও গরু বেচাকেনাটা কম, কিন্তু ছাগলের অবস্থা কি সেই বিষয়গুলো একটু জানার আমরা চেষ্টা করছি, সাথে থাকুন। চাচা, ও চাচা, দাম অইছে নি আপনার এগুন? অইছে। কত দাম অয়? কটা? দুইটা 12,000 দাম অইছে। ও দুইটা? অয়, অয়। 12,000 বেচা যায় না? না, না। কত বেচা লাগে? 14,000 বেচা লাগে। 14,000? হ্যাঁ। 12,000 কম অই যায়? কম অই যায়। আচ্ছা। বাজার ফালাই। বাজার ফালাইলি? বিকছে নি কিছু বকরি? বিকছে, ইটা কিছু কিছু বিকে রাখে। অস্তায়? অয়, অয়, অস্তায় কিছু। ছাগল অনেকে আছে, কিন্তু বেচাকেনা কম হচ্ছে। চাচার এগুন কত দাম অইছে? 12,000 দাম অয়। 12,000? বেচতা কত? বেচতাম তো 18। 18? তে 12,000 দাম অয়, বেচতা 18, বাজার মান্দা না কিতা? বাজার কাস্টমার নাই। কাস্টমার নাই নি? কাস্টমার নাই। ও, বেচাকেনা কম? খুব বেচাকেনা কম। আচ্ছা, আচ্ছা। যাই হোক, এদিকে দেখেন অনেক ছাগল আছে এখানে, পুরো এই জায়গা জুড়ে কিন্তু ছাগল আর ছাগল। এই যে দেখেন, কিন্তু বেচাকেনা কি পরিমাণ হচ্ছে? দাম অইছে না আপনার এটা? দামও অইছে না, কোন সময় আইছেন? দামও অর না, কাস্টমার কম না কিতা? জি না, কাস্টমার আছে। তো দাম অয় না কেনে? ধরো, ওটা বুঝে পড়েন না। বুঝে পড়েন না, না নি? এগুন কার বা? এগুন দাম অইছে নি? কত দাম অইছে? দুইওটা 8 নি? তে? 25-এ বেচতা, দাম অইছে কত করি? দাম অইছে না? দাম অইছে না। এ হুজুরর আছে নি বকরি? হ্যাঁ, ওদিকে। এখানে প্রচুর ছাগল আছে, আপনারা দেখেন, এই যে দেখেন, ছাগলের কমতি নেই। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। ও ভাই, এগুন কার রবো? তোমার নি? দামও অইছে নি? দাম আর নিতা? কত করি অয়? একটা নি? 16-17 করে দাম হচ্ছে। যাই হোক, ছাগলের অবস্থা আসলে, আপনার আছে নি? বিকেন নি ছাগল? ছাগল বিকে। দামে না কমে? না, দাম বাড়তি। দাম বাড়তিত আছে। দাম বাড়তি নি? জি। এলাই বিকেন না নি? হইলে কিন্তু কম বিকে। কাস্টমার আছে নি? কাস্টমার আছে। কম বিকেন না নি? কম বিকে, কাস্টমার আছে। যাই হোক, ছাগলের অবস্থান আমরা তুলে ধরছি। এগুন আপনার নি? ধর সাহেব। ও কত দাম অইছে দুইটা? দাম অইছে 7,000, 8,000। দুইটা? 7,000, 8,000। বেচা লাগে কত? 10 পাইলে বেচিলাম মানে। 10 পাইলে? জি। এটা বলে দাম দর নি নাকি তা কাস্টমার দাম কম? ওর কাস্টমার ওইলা বেশি দেওয়া নাই। নেওয়ার খেয়াল নাই। নেওয়ার খেয়াল নাই। কাস্টমারও কম। কাস্টমার কম। বাজার মান্দা। বাজার মান্দা, ঠিক আছে। ভাই সাহেব, এটা দাম অইছে নি বা? অইছে উনানি? অগুন দাম অইছে নি? দাম অইছে, কিন্তু দাম উঠের না। বুঝছি, বুঝছি, চাহিদা মতো অর না। এদিকে পুরো জায়গা জুড়েই কিন্তু ছাগলের বাজার। আপনারা দেখেন, এখানে প্রচুর ছাগল আছে, কিন্তু কাস্টমারও আছেন প্রচুর, কিন্তু বেচাকেনা খুবই কম হচ্ছে। ও, দাম অইছে নি তোমার এগুন? দেখি, তোমার এটা দাম অইছে নি? দেখি, ওটা দেখো না। কত অইছে এগুন? জি। তোমার এটা না দুইটা? দুইটা। কত দাম অইছে? 19,000 দাম অইছে। দুইটা 19,000? জি। 8,500 করে দিন। জি। বেচো না কেনে? দাম পাই আমরা। কত বেচতায়? 22,000 বেচতাম কি আর। 22,000-এ? 19,000 দাম অইছে, দিছো না? জি না। আচ্ছা, বড় বড় আছে নি লগে, না তুমি লই আইছো? আমরা দেই যে। পারবা তো বেচতায়? জি। বেচতায় না 19-এ? জি না, এটা পারা যায় না। ছোট ছোট নেবো। জি না। ছাগল ছোট ছোট। ফালা নি, ফালা? জি, ফালা। কেমন বিকের? বিকের নি ছাগল? জি, বিকের। আজকে বাজারো বেশি বিকের না কম বিকের? বাক্কা বিকছে, বেশি বিকছে। খুব বেশি বিকের নি? ছাগল না গরু? আইজ বাজারো বিকের? আচ্ছা, আচ্ছা, ঠিক আছে। এদিকে প্রচুর ছাগল আছে, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। এদিকে দেখেন আরো, দেখি ভাই সাহেব, ইগু কার, আপনার নি? কয় কেজি অইবো এটা? 35-40 কেজি অইবো। 35-40 কেজি অইবো। না, বাবা, তো 30 কেজি, 35 কেজি অইবো। বেচা লাগে এটা? 16,000। 16,000। দাম হইছে কত? দাম 12, 13 হইছে। বাজার কিতা বুঝো, আজকে ঠান্ডা নি বাজার? জি? আজকে বাজার ঠান্ডা নি? ঠান্ডা বাজার লাগে। দাম কম? জি। বেচা কিনা কম নি? জি, কম। যাই হোক, আপনারা দেখেন যে এখানে ছাগলের কমতি নেই, প্রচুর ছাগল, তবে হাঁটা যাচ্ছে না। এদিকে পুরো জায়গা জুড়েই কিন্তু ছাগল আছে। আমরা আপনাদেরকে দেখানোর চেষ্টা করছিলাম, কিন্তু আসলে সুবিধা পাচ্ছি না। এদিকে দেখেন গরু আর গরু, গরুর কমতি নেই, এই যে প্রচুর গরু। আর মাঠটা আসলে কাদা থাকার কারণে মাঠে মানুষ নেই, এটা একটা বড় সমস্যা। এখানে অনেক ছাগলের হাট, এটা প্রচুর ছাগল আছে, কিন্তু বেচাকেনার সংখ্যাটা আসলে কম, দামটা অনেকটা কম হচ্ছে এবং তারা বিক্রি করতে পারছেন না। এদিকে একটা বড় ছাগল আছে, এটা আপনার নি? কত কেজি হইব ওজন? 25 কেজি হইব। বেচা লাগে কত এটা? 25 দাম চাইরা। 25 কেজি, এটা দেশি না বাইরের জাত? বাইরে থেকে। দাম কত হইছে? 19-18 বেচা যায় না, লস হইব না কিতা? বাজার লামাইল নি আজকে না কিতা? বুঝান না। বিকের নিতে, বেচা কিনা তো কম মনে হয়। বেচা কিনা একবারে কম না নি? আজকে তো শেষ বাজার, আজকে তো বিকতো আছিল কিছু। পানির লাগি মনে হয় সমস্যা। না কিতা? যাই হোক, প্রচুর ছাগল আছে এদিকে। আমরা লামাইল যাইব নি? ওই রে আল্লাহ, আল্লাহ। কষ্ট হইছে একটু, হইলে পার হইছি। না কিতা? দাম কররা নি আপনে? দাম করতাম কিতা, এটা দাম কইরা, এটা দামও। এটা কত দাম কইছইন তাইন? তা আপনে কইলাউক্কা এক দাম। 12,000। না, 25-এ 12 হইলে বেশি কম হই যায়। অর্ধেক অর্ধেক হইলেও তো 12.5 কওয়া লাগে। 12.5 বলা দিল। না, 12.5 তার টানা দেন। এটা কতখান হইব? 24-র কান্দাত হইব না নি? বড় আছে। হালা কইল 12.5 হইতো নায়, একটু বাড়াইন লাগবো না নি? কিতা অবস্থা বাজারর? বালা নায় না নি? ইটা কত দাম হয়? ও বড়টা 10 নি? হ্যাঁ? দাম হয় নি বড়টা? তো বড়টা 12-14 বেচা যায় না নি? কত বেচা লাগে? বড়টা 20,000 নি? ইটা তো ই বাজারো পাইতা নায়। 25 কেজি অইলে তো ই বাজারো 20-এ বেচতা পারতা নায়, অখন কুর যাবা। ঈদ বাদে অইলে ঠিক আছে, অখন বাজার তো লামাইল। যাই হোক, ছাগল আর ছাগল, হ্যাঁ, অনেক ছাগল আছে, কিন্তু ফাটা নাই নি ওটা, না কিতা কইন, খসি না কিতা? ওগুলা সব খসি নি? খসি, খসি। খসিও কইন না নি? আর ফাটা বলি তো ইনো অইতো নায়। ফাটা তো আরোটা না কিতা? ফাটা কুনটারে কয়? ফাটা খাওয়া যায় নি? ফাটা খাওয়া যায় নি? খাওয়া যায় না নি? যাই হোক, আপনারা দেখেন যে জালালপুরে আছি, চতুর্দিকে গরু আছে, আর আমরা আছি ছাগলের বাজারে এখন। ছাগলের হাট যেখানে বসেছে এখানে। তো যাই হোক, দাম কিতা আজকে বাজারো? বাজারো দাম কম কইন না কিতা? কম। ভাই সাহেব, ইটা দাম অইছে নি রবো? ও জুড়া অখান তো বাক্কা বড় জুড়া, ইটা কত দাম অয়? পিস, ওজন কতখান করি অইবো? 20 কেজি 15-16 অইলে তো তারপরে তো দাম অয় না, কেজির হিসাব করলেও, না নি? লামাইল নি বাজার আজকে? বেচা কিনা কম অর না নি? যাই হোক, ছাগল খালি ছাগল, একটা বেড়া দেখলাম না, বেড়া নাই মনে অয় সাইডে দি না কিতা? কুনানো? বেড়া খুচরা আছে নি বেড়া? খুচরা? খুচরা বেড়া? খুচরা নাই না নি? বুঝছি। যাই হোক, অনো লেখা আছে, ও দেখো। যাইতাম কিলা যে জাম। দুইটা দাঁতিলিছে না নি? ভাই, যাও, তোরা মাতিয়া যাও। মাততে মাততে হেরান ভাই, বিকের না কিতা মাততে? বিকলে একটু বেশি মাতলাম মনে। ও, বিকের তো কম। আপনি খালি ও কথা, ও কাবিলে হস্তা আছে, কোনো অসুবিধা হস্তা আছে, এখানে কইরাম। হস্তা আছে। দাম কত? দাম কত? দাম কত হইছে? হ্যাঁ? কত? বেচতায়? আর হইছে কত দাম? দাম হইছে 15 চাইরা, কয় কেজি হইব? এ কইতা পারতা নায়। কিলা অবস্থা? কোন কাছে বাজার? না, তাইন এগুলা যে 15,000। ভালা আছে, আলহামদুলিল্লাহ, বাজারর। বাজারও টানর নাই। বাজার টান নাই, ভালা অত আছে। টানর নাই, ঠিক আছে, বিকের নি? আলহামদুলিল্লাহ। যে বিকি সিকি চলের। আচ্ছা। বিকি সিকি চলে, সমস্যা নাই। আচ্ছা। লাইভও ভাই, লাইভও চলে, লাইভও। যাই হোক, প্রচুর ছাগল আছে, আপনারা দেখেন যে ছাগলের বাজার। কিতা বা চলের নি বাজার? বিকের উকের নি? বিকের উকের না? এবার লাগছে না বাজার, বিকবো। বালা, বাজারে পরে ভালা। এবার লাগছে না রে? না, এবার লাগছে না। রাইত 11টাত লাগবো। না, 12টাত লাগবো। বেচা কিনা কম মনে হয় আজকে। দামও কম, কাস্টমার কম। আসলে ছাগলের বাজারও মান্দা। আপনারা দেখেন যে জালালপুরের, তোমার কোনটা গো? ও ছেলে নি? দাম হইছে নি এটা? কত দাম হইছে? দাম 15 হয়ে গেছে নি? তো বেচতায় কত? ও, 15,000 দাম। ও, বেচার দাম হইছে নি তে? কত হইছে? 9, 10 না নি? যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি ছাগলের বাজারের যে অবস্থা এবং পরিস্থিতি। জালালপুরের বাজার, সরাসরি ছাগলের বাজারে আছি আমরা। কিতা খবর? দাম হইছে নি এটা? কত হইছে? একটা নি? বেচতায় কত? এটা কাছাই গেছে তোমার। কয় কেজি হইব তোমার এটা? না বা, আরো বেশি হইব। ওজন আরো বেশি আছে। হয়, ওজন বেশি আছে। তে বেচো না কেনে? কি দামে বেচো? তোমরার এগুন বেশি যে, দাম কত হইছে? জোড়া নি? কতখান হইব? কতখান হইব? 25 কেজি আছে না নি? 17, 18। যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। কিতা অবস্থা? বাজারের অবস্থা ভালা নায়? জি না। বেচা কিনা কম নি? জি। আসলে অনেক ছাগল আছে বাজারে, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের মেঘাই। এই এখানে প্রচুর গরুর বাজার, গরুও আছে, ছাগলও আছে, কিন্তু বেচা কেনা কম হচ্ছে, এটাই হচ্ছে। ও, পকেট উকেট সাবধান রাখুন যেন। আসলে যে ভিড়, হকল ভিড় অইলো ছাগলর বাজারো। মোবাইলও আরো সাবধান রাখিও। আমার নিলে কিনে কাকি যে পাইমু নি ইতা। হয়। অনেক ছাগল, গরু, কিতা খবর লইছইন নি? দাম অইছে নি? ও বড়টা কত? দাম অর না, বেচা না নি? ইটা কয় কেজি অইবো? কয় কেজি অইবো ওজন? 16-18 কেজি। যাই হোক, আপনারা দেখেন যে ছাগলের অভাব নেই, প্রচুর ছাগল আছে। কিতা বা মুরব্বি? ও ভাই সাহেব অকল, কেমন বিকের উকের? আজকে শেষ বাজার নি? আলহামদুলিল্লাহ, ভালা, ভালা বিকের, জি অয়। বাজার বা শেষ বাজার, ঈদর আগর দিন অইবো বাজার, ঈদর আগ পর্যন্ত বাজার অইবো আমরার। কেমন বিকছে আজকে? বিকি সিকি কম, আমরার বাজার ভালা নায়। জি, কম অর। পানির লাগি অইবো, পানির দাম আমরার মেইন বাজার অর নায়, আমরা এনে। জি, ইবার তো পানির কারণে আমরা জিও নাই। জি। লাস্ট এক বাজার পাইছি আমরা। আপনার আর মানে ইজারাদার যারা আছে, এরা loss. Loss, loss, loss. বৃহস্পতি, শুক্র, শনি করমু আমরা। আর দুই দিন কোরবানি? করমু। আমরা এই পানি উনি রাতে তো করতাম, আর রাস্তাঘাটে কিলা করতাম, আমরা তো বড় মুসিবতো আছি। মানুষ ফেকর মাঝে নামতে পারে না, কুন্তা করতে পারে না, বুঝছেন নি? বন্যার পানির কারণে সব দিকেই কিন্তু মানুষ আসলে ক্ষতিগ্রস্ত, যেটা সবার উপরেই কিন্তু প্রভাবটা পড়েছে। বাজারে বেচাকেনা কম, পানি না কমার কারণে অনেকে কিনছেন না। ছাগল বলেন আর গরু বলেন, সবই কিন্তু একদম কম। এখানে গরুর দাম বা গরুর বাজার যেটা আছে, গরুরও বেচাকেনা একদম কম। এটা ইজারাদার যারা আছেন, তাদের মুখ থেকেও আমরা জানলাম বা শুনলাম, গরু একদম বেচাকেনা খুবই কম। শেষ পর্যন্ত হয়তো অনেক সস্তা দামে বিক্রি করতে হবে, এরকম অবস্থা। তো প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আজকে আমরা জালালপুরের ছাগলের বাজারের অবস্থান এবং সাথে গরুর বাজারের কিছু অবস্থান আমরা আপনাদের কাছে তুলে দিয়েছি। আপনারা দেশ বিদেশে যারা আছেন, আমাদের বাস্তব ভিডিওগুলো দেখেছেন, দেখবেন, ইনশাল্লাহ আমাদের সাথে থাকবেন। আমরা চেষ্টা করব প্রতিদিনই আপনাদের কাছে কোনো না কোনো বাজারের অবস্থান এবং পরিস্থিতি তুলে ধরার জন্য। সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি আমি আমির হোসেন সাগর আছি সিলেটের দক্ষিণ সুরমার জালালপুর বাজারে। এই মুহূর্তে অনেক গরু আছে বাজারে, কিন্তু ক্রেতা কম, ক্রেতা শূন্য বললেই কিন্তু চলে। কিন্তু হাঁটাচলা আছে প্রচুর এবং বাজারের দুই পাশে কিন্তু পানি থাকার কারণে গরুগুলো কিন্তু মাঠেও নিতে পারছেন না। এই হচ্ছে আজকে জালালপুর বাজারের অবস্থা। ধন্যবাদ।